Meditating in my room, what should I speak with this people this second Saturday? ee rendava shanivaramo prajalato em maatladalani na gadilo nenu dhyanistu unnappudu the Holy Spirit God told me speak about testimony. Parishuddhaatma devudu saakshyamu gurinchi maatladamani nannu prerepinchadu. Our God is not just miracle working God. Mana devudu kevalamu adbhutalu chese devudu maatrame kaadu. But he will make sure that he will stay as a testimony in your life. Mari devudu adi mee jeevithamulo jeevithaantamu saakshyamuga undelaaguna chese devudu. So let us see what is a testimony first. Modata saakshyam anaga emiti manam chuddam. Testimony is sharing about a particular thing. Saakshyam anaga edana oka vishayanni jarigina anubhavanni panchukonata. See, it can be about anything. అది ఏదైనా కావచ్చు. యూ పీపుల్ మైట్ కమ్ అండ్ ఆస్క్ యూ హౌ ఇస్ యువర్ మొబైల్ ఫోన్. మరి మీరు వచ్చి నా దగ్గరికి అడగవచ్చు మీ మొబైల్ ఫోన్ ఎలా ఉందని అడగవచ్చు. అండ్ ఐ విల్ గివ్ అ టెస్టిమోనీ అబౌట్ ఇట్. మరి ఆ మొబైల్ ఫోన్ గురించినటువంటి సాక్ష్యం నేను పంచుకుంటాను. ఆర్ మేబీ యూ వెంట్ త్రూ సమ్ బ్యాడ్ క్రైసిస్ ఇన్ యువర్ లైఫ్. ఒకవేళ మీ జీవితంలో చాలా మరి తీవ్రమైనటువంటి కష్ట సమయంలో కూడా వెళ్ళినట్లయితే. అండ్ when you overcome that problem, aa samasyanu meeru jayinchi meeru daatukoni munduku vellinappudu, people will ask you how did you do that. Mari prajalu mimmalu adugutaru meeru ela adi sadhyaparicharani. And when you tell that, it will become a testimony. Adi meeru panchukunnappudu adi saakshyamuga maaripothundi. Yes, even in the book of gospel, mari suvarthalalo kuda manam chuchinatlayite, whoever came to Jesus, yesu daggariki vachina varandaru kuda, they went back with a testimony. Varu oka saakshyamanu kaligi tirigi vellaru. Today you have not come searching Judson Abraham or Gift of Jesus Ministries. Idinamu meeru brother Judson Abraham garni gaani yesu ichi bahumanam paricharana vedukuntu raledandi. But you have come search Jesus Christ. Meeru yesunu vedagataniki meeru vacharu. But you are going as a testimony today. Idinamu meeru saakshyamu kaligi meeru vellabothu unnaru. Yes, my dear brothers and sisters. Avunu naa priya sahodari sahodarulara. Testimony. Saakshyamu. God wants every one of us to be a testimony for everything that he is doing in our life. Devudu mana jeevithamulo chese prati karyamu korakai meeru saakshuluga undalani ayana korutu unnadu. And who and this is how I took from a Bible verse. ఒక బైబిల్ వచనంలో నేను ఈ రీతిగా తీసుకున్నాను. అండ్ మెనీ పీపుల్ టెల్ లైక్ దిస్. చాలా మంది ఈ రీతిగా చెప్తూ ఉంటారు. జీసస్ విల్ హెల్ప్ ఎవ్రీబడి ఆర్ ఓన్లీ ఫ్యూ పీపుల్. యేసు ప్రభు అందరికీ సహాయం చేస్తాడు లేక కొందరికి సహాయం చేస్తాడు చెప్తూ ఉంటారు. ఐ షేర్డ్ దిస్ ఇన్ వన్ ఆఫ్ మై యూత్ మీటింగ్స్. నా ఒక మరి యవనస్తుల కూడికల్లో నేను ఈ విషయాన్ని పంచుకున్నాను. They keep telling, see, you tell Jesus loves everybody. మీరు చెప్తూ ఉంటారు యేసు అందరిని ప్రేమిస్తున్నాడు అని చెప్తూ ఉంటారు కదా. You also tell that he will help everybody. మీరు అందరికీ యేసు ప్రభు సహాయం చేస్తారని కూడా చెప్తారు. And why is he not helping me? అయితే యేసు నాకెందుకు సహాయం చేయట్లేదు? Told that brother. ఆ సహోదరుతో నేను చెప్పాను. It is not like that. ఆ రీతిగా లేదు సహోదరుడా. ఇట్ ఇస్ నాట్ ఫర్ ఎవ్రీబడి. అది అందరి కొరకు కాదండి. ఇట్ ఇస్ ఓన్లీ ఫర్ ద పీపుల్ హూ బిలీవ్ ఇన్ ద లార్డ్. ప్రభువునందు విశ్వాసం ఉంచిన వారికి మాత్రమే. ఐ వాస్ లిసనింగ్ టు వన్ ఆఫ్ ద ఎవాంజెలిస్ట్ మెసేజ్. ఒక సువార్తికుని యొక్క సందేశం నేను వింటూ ఉన్నాను. మిస్టర్ కుంటం విలియమ్స్ గారు. మిస్టర్ కుంటం విలియమ్స్ గారి సందేశం అది. అండ్ హీ గేవ్ అన్ ఎగ్జాంపుల్ లైక్ దిస్. ఆయన ఒక ఉదాహరణ ఈర్తిగా చెప్పారు. He told, do you have a SIM card and a mobile? మీ దగ్గర మొబైల్ SIM కార్డ్ ఉన్నదా అని అడిగారు. The youth responded to him. యవనస్తులు ఆయన మాటలకు ఈ రీతిగా స్పందించారు. Yes, I do have a SIM. అవును మా దగ్గర సెల్ ఫోన్ ఉంది SIM ఉంది. Is it an Airtel or is it a Jio SIM? అది Airtel SIM ఆ Jio SIM ఆ అని అడిగారు.
then he told I have a Jio SIM. నా దగ్గర జియో సిమ్ ఉందని చెప్పారు. Then will you get the services of what Airtel is providing? మరి జియో సిమ్ ఉంటే మీకు ఎయిర్టెల్ సర్వీసెస్ మరి సేవలు మీకు అందుబాటులో ఉంటాయా అని అడిగారు. Even in the same way, అదే రీతిగా God wants to make a testimony for in your life. దేవుడు మీ జీవితంలో ఒక సాక్ష్యము కలిగి ఉండాలని కోరుతూ ఉన్నాడు. He is having a lot of desire to bring you out of your problems. మీ సమస్యల్లో నుండి మిమ్మల్ని బయటికి తీసుకొని రావాలని వాంఛ కలిగి ఉన్నాడు ఆయన. He is so much desired like a father. ఒక తండ్రి లాగా చాలా తీవ్రమైనటువంటి ఆశతో ఉన్నాడు ఆయన. But you have put in some other sim. అయితే మీరు ఏదో వేరే సిమ్ను వేశారు. You put as a different thing in your life. మీ జీవితములో వేరే విషయాలను మీరు చేర్చారు. God wants you to believe him. దేవుడు ఆయన యందు విశ్వాసం ఉంచాలని కోరుతూ ఉన్నాడు. Yes, if you move our Bibles to Hebrews 11 and 6. హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 6వ వచనాన్ని మనం చూసినట్లయితే, and without faith it is impossible to please God. విశ్వాసము లేకుండా దేవునికి ఇష్టులై ఉండుట అసాధ్యము. Because anyone who comes to him must believe that he exists and that he rewards those who earnestly seek him. దేవుని యొద్దకు వచ్చువాడు మరి ఆయన ఉన్నాడనియు తన్ను వెదుకు వారికి ఫలము దయచేవాడేను నమ్మెను వలెను కదా. See, the first line says so beautiful like this. మొదటి వచనంలో మొదటి భాగం చాలా అద్భుతంగా చెప్తుంది ఈ రీతిగా. Without faith it is impossible to please God. విశ్వాసము లేకుండా దేవునికి ఇష్టులై ఉండుట అసాధ్యము. ఫస్ట్ యు నీడ్ టు ప్లీజ్ గాడ్. మొదట దేవునికి మనం ఇష్టులై ఉండాలి. సీ, టు ఇంప్రెస్ అనదర్ పర్సన్. ఒక వ్యక్తిని కి ఇష్టులై ఉండాలంటే, ఫర్ ఎగ్జాంపుల్ ఇఫ్ దిస్ ట్రాన్స్లేటర్ అంకుల్ ఇస్ కమింగ్ టు మీ ఫర్ ఎ హెల్ప్. ఒకవేళ ఉదాహరణకు ఈ తర్జుమా చేసే అంకుల్ నా దగ్గరికి సహాయం కొరకు వచ్చారు అనుకోండి. First I need to have some good impression on him. మొదట ఆయన గురించినటువంటి మంచి అభిప్రాయం నాకు ఉండాలి. And it should be so pleasing for me to help him. ఆయనకు నేను సహాయం చేయాలంటే అది నాకు ఎంతగానో ఇష్టముగా ఉండాలి. There are two ways of helping people. రెండు విధములుగా ప్రజలకు మనము సహాయం చేయగలం. One we do with pleasing. మొదటిగా మనం ఇష్టమై ఉండి సహాయం చేయడం. And secondary is without pleasing that person. రెండవదిగా ఇష్టము లేకుండా బలవంతముగా ఆయనకు సహాయం చేయడం. You go to your friend and you will grab his money sometimes. మరి కొన్నిసార్లు మీ స్నేహితు దగ్గరికి వెళ్ళి మీరు డబ్బులు లాక్కుంటారు. See, I want this money now at any cost. Please arrange it for me. దయచేసి నాకు ఎట్టి పరిస్థితుల్లో నాకు డబ్బు కావాలి, దయచేసి మీరు సర్దుబాటు చేయండి అంటా. That is something forcible. ఏదో బలవంతంగా తీసుకునుట. But it is not pleasing. అయితే అది ఇష్టముగా చేసే సహాయము కాదు. In the same way. అదే రీతిగా. And without faith it is impossible to please God. విశ్వాసము లేకుండా దేవునికి ఇష్టులై ఉండుట అసాధ్యము. First you need to please God. మొదట మనం దేవునికి ఇష్టులై ఉండాలి. You need to tell him, you need to do everything that his wishes from your life. ఆయన మీ జీవితములో కోరుతున్నటువంటి విధముగా మీరు అన్ని చేయాలి. And when you do that, ఆ రీతిగా మీరు చేసినప్పుడు, he will make you a testimony. మిమ్మల్ని సాక్షులుగా నిలబెడతాడు. So what are those few things that you need to do to please God? దేవునికి ఇష్టులై ఉండటానికి మీరు కొన్ని విషయాలు ఏం చేయాలి? I told you, you need to insert only that particular SIM to have those services. Oka company sevalu pondukovalanukunte ade company SIM card eritiga veyalo. Even we need to do some steps to have the grace of God in our life. Ade ritiga mana jeevithamlo devuni krupanu pondukovataniki manamu konni mari adugulu veyali. First thing, modati vishayam, we need to get cleansed with the blood of Jesus Christ. యేసు యొక్క రక్తము చేత మనము కడగబడాలి. Before 2000 years ago, 2000 సంవత్సరాల క్రితం, our Lord Jesus Christ came to this world and sacrificed his life for us. మన ప్రభువైన యేసు ఈ లోకానికి 2000 సంవత్సరాల క్రితం వచ్చి ఆయన జీవితాన్ని ప్రాణాన్ని మన కొరకు పెట్టి సమర్పించాడు. He saw that everything that is not correct in us, he made sure that it became beautiful. Manalo manchivi kanivi chaddavanni kuda Yesu Prabhu teesi vesi manalo adbhutamuga manchiga marchi vesadu.
Why do you need to get cleansed with the blood of Jesus? యేసు రక్తము చేత మనం ఎందుకు కడగబడాలి? What will that do in our life? అది మన జీవితంలో ఏం చేస్తుంది? The Bible clearly says, బైబిల్ స్పష్టంగా చెప్తూ ఉంది, when you are cleansed with the blood of Jesus Christ, యేసు రక్తము చేత మీరు కడగబడినప్పుడు, you are made his children. ఆయన బిడ్డలుగా మీరు మార్చబడతారు. You are made his sons and daughters. మీరు కుమారులుగా కుమార్తెలుగా మార్చబడతారు. And when there is a father and a child relationship, ఎప్పుడైతే తండ్రి బిడ్డ యొక్క సంబంధము కలిగి ఉంటామో, ఇట్ ఈస్ వెరీ ఈజీ టు హ్యావ్ యాక్సెస్. మరి మనము చాలా చక్కగా సులువుగా మన ప్రభువును సమీపించవచ్చు. హ్యూమన్ బీయింగ్స్, మానవులు, దే విల్ ప్లాంట్ ద ట్రీ అండ్ దెన్ ఎక్స్పెక్ట్ ద ఫ్రూట్. వారు మరి చెట్టును నాటి తర్వాత ఫలములను ఆశిస్తారు. బట్ అవర్ గాడ్, కానీ మన దేవుడు, హీ ఆల్రెడీ నోస్ ద ఫ్రూట్ దట్ యూ విల్ గెట్ త్రూ దిస్ ప్రాబ్లమ్ దిస్ ట్రీ. ఈ చెట్టు ద్వారా లేక ఈ సమస్య ద్వారా మీకు ఎదురయ్యే సమస్యలు ఫలమును ముందుగానే ఆయన ఎరిగి ఉన్నాడు. హీ నోస్ ద ఫ్రూట్ ఫస్ట్ అండ్ దెన్ ప్లాంట్స్ ద ట్రీ. ఆయన ఫలాన్ని మొదట ఎరిగి ఆ తర్వాత మొక్కను నాటుతాడు. If you are going through some problem, meer oka vela edana samasya gunda meer velthu unnatlayite, our God already knows the fruit of it. Devudiki mundugane dani oka phalamo telusu. Most of the people tell that gospel is only about saving our souls only. Chaala mandi em antarante suvartha ante kevalamo mana aatmala rakshana maatrame ani antuntaru. I had this doubt when I was in my childhood. Nenu balyamlo unnappudu naaku ee sandeham undindi. Then I used to ask myself, nannu nenu prashna vesukune vaanni, why then after that what will God do? Aa tarvata devudu em chestadu? My dear brothers and sisters, naa priya sahodari sahodarlara, after you are saved, meeru rakshimpabadina tarvata, it is the responsibility of your God to take care of you. Mee devuni baadhyata mee gurinchi pattinchukune baadhyata. Sometimes when you go through this hard times or bad situations in your life, konni saarlu mee jeevithamulo kashta samayamulo paristhithulu meer edurukunnappudu, it is only because adi kevalamo because you are going to have a solution for that particular problem. Aa pratyekamainatvanti samasyaku meeru parishkaramu pondabothu unnaru. They always tell that there is no war, then there is no victory. ఇప్పుడు కూడా చెప్తూ ఉంటారు, యుద్ధం అనేది లేకపోతే జయం అనేది లేదు. ఈవెన్ ఇన్ అవర్ లైఫ్, మన జీవితాల్లో కూడా, వెన్ వి గో త్రూ దిస్ హార్డ్ టైమ్స్, కష్ట సమయం గుండా మనం వెళ్తూ ఉన్నప్పుడు, ఇఫ్ యు ఆర్ టేకింగ్ అ బ్యాక్ స్టెప్, ఒకవేళ మీరు తప్పుటు అడుగు వేస్తున్నట్లయితే, then that means that you have already failed, anaga meeru idivarike vifalamaipoyaru. But if you can keep your strength forward and fight those battles, meeru balanni chekurchukoni yuddhamulo meeru poradinatlayite, the victory is yours. Aa jayamo meede. God has already seen the fruit for your problem. Devudu mee samasyaku mundugane phalamunu choochi unnadu. Maybe you have going through some family problem. ఒకవేళ మీరు కుటుంబ సమస్యల గుండా మీరు వెళ్తూ ఉండవచ్చు. Maybe it is any financial crisis. లేక ఆర్థికమైనటువంటి సమస్యలు మీరు ఎదుర్కొంటూ ఉండవచ్చు. Maybe the life is not going how you have planned. మీరు అనుకున్న రీతిగా ప్రణాళిక వేసుకున్న రీతిగా మీ జీవితము సాఫీగా సాగట్లేదేమో. But God has already seen the fruit. అయితే దేవుడు ఇదివరకే ఫలమును చూచి ఉన్నాడు. And when you fight the battles without taking a back step, మీరు వెనకడుగు వేయకుండా యుద్ధాన్ని పోరాడినప్పుడు, యు విల్ సీ ఎ గ్రేట్ రిజల్ట్స్ ఇన్ యువర్ లైఫ్. మీ జీవితములో గొప్ప ఫలితాలను మీరు చూస్తారు. ది సేమ్ థింగ్ హ్యాపెన్డ్ ఇన్ ద లైఫ్ ఆఫ్ జోబ్ ఇన్ ద బైబిల్. బైబిల్లో కూడా యోబు విషయంలో అదే జరిగిందండి. జోబ్, ది బైబిల్ సేస్ హి ఇస్ ఎ వెరీ రైచియస్ మ్యాన్. బైబిల్ సెలవిస్తూ ఉంది యోబు చాలా నీతిమంతుడని బైబిల్ సెలవిస్తూ ఉంది. దట్ మీన్స్ దట్ హిస్ ఆల్రెడీ క్లోజ్ విత్ గాడ్, అనగా దేవునితో చాలా సమీపంగా ఉన్నాడు యోబు. అండ్ వెన్ హి పాస్డ్ అవే ఆల్ ది ప్రాబ్లమ్స్ దట్ హి హాడ్ ఇన్ హిస్ లైఫ్, తన జీవితములో ఆయన సమస్యలన్నీ కూడా ఎదుర్కొన్న తర్వాత, వి సీ దట్ God gave him a double portion of what he has lost. Devudu yobu kolpoyina vaatini rendantalaga devudu tirigi yobuki ichadu. Hallelujah, hallelujah.
Even you might be in those tougher times. అలాంటి కష్ట సమయంలో మీరు కూడా ఉండవచ్చు. But he will restore everything in your life too. మీ జీవితంలో కూడా మీరు కోల్పోయినవన్నీ తిరిగి దేవుడు సమకూర్చగలడు. If you can move your Bibles to Isaiah 40:31. యెషయా గ్రంథము 40వ అధ్యాయము 31వ వచనాన్ని దయచేసి మీ బైబిల్ తెరవండి. It says like this. ఆ వచనం ఈ రీతిగా సెలవిస్తూ ఉంది. Those who wait on the Lord will renew their strength like eagles. యెహోవా కొరకు ఎదురు చూచు వారు నూతన బలమును పొందుదురు. A true Christian, నిజమైనటువంటి క్రైస్తవుడు, he will wait for the Lord to fight their battles. వారి యుద్ధమును దేవుడు పోరాడునంత వరకు వేచి ఉంటారు. He will wait for the Lord to fight. దేవుడే వారి పక్షముగా యుద్ధము చేయలాగున వేచి ఉంటారు. Moses in the Bible, బైబిల్లో ఉన్నటువంటి భక్తుడైన మోషే, if you look into his life, ఆయన జీవితాన్ని మీరు చూచినట్లయితే, he waited for everything from Lord. ప్రభు యొద్దు నుండి ప్రతిదాని కొరకు మోషే వేచి ఉన్నాడు. To bring the people of Israelis out of Egypt. ఇజ్రాయెలు ప్రజలను ఐగుప్తు దేశములో నుండి వెలుపలకి తోడుకొని రావడానికి, and he waited upon the Lord. ప్రభు కొరకు మీద వేచి ఉన్నాడు. This is what happens. అదే జరుగుతుందండి. There are two types of strengths that you can get in your life. మీ జీవితములో రెండు రకమైనటువంటి బలములు మీరు పొందుకోగలరు. One is according to the situations that you see. ఒకటి మీరు చూచేటువంటి పరిస్థితుల నుండి మీరు పొందుకునే బలం. And the second one is getting the strength from the Lord. రెండవది ప్రభు యొద్ద నుండి పొందుకునేటువంటి బలము. And the worldly strength which I told you, నేను చెప్పిన లోక నీతిగైనటువంటి బలము, you will be shaken for every situational change that happens in your life. మీ జీవితములో మీరు ఎదుర్కొనే ప్రతి పరిస్థితిని బట్టి మీరు కదల్చబడతారు. But if you can wait upon the Lord, kani prabhu koraku meer vechi unnatlayite, whenever there is a bad situation, mee jeevithamalo kashta samayam edurukunnappudu, you go and you kneel down and you start to pray, meer velli mokarilli prarthana cheyadam prarambhinchinatlayite, and you can see God fighting your battles. Devudu mee pakshamuga yuddhamu cheyuta meer chustaru. Yes, and in that time, అవును ఆ సమయంలో, హౌ కెన్ యూ రెన్యూ దిస్ స్ట్రెంగ్, మీరు ఏ రీతిగా నూతన బలాన్ని మీరు పొందుకుంటారు. ఈవెన్ ఇన్ దిస్ డిఫికల్ట్ టైమ్స్ గాడ్ వాంట్స్ us to get closer to him. కష్ట సమయంలో కూడా దేవునికి మీరు దగ్గరగా జీవించాలని దేవుడు కోరుతూ ఉన్నాడు. హి వాంట్స్ యు టు ప్రే మోర్, మీరు అధికముగా ప్రార్థించాలని దేవుడు కోరుతూ ఉన్నాడు. ఈవెన్ ఇన్ అవర్ బైబిల్, ఇఫ్ యు సీ ది లైఫ్ ఆఫ్ డానియల్, మరి బైబిల్లో దానియేలు భక్తుడిని మీరు చూసినట్లయితే, జీవితాన్ని చూసినట్లయితే, వి సీ దట్ ద పర్సన్ ఇస్ అ వెరీ ప్రేయర్ఫుల్ పర్సన్. ఆ దానియేలు అనే వ్యక్తి చాలా ప్రార్థన పరుడుగా మనం చూస్తాం. ఇఫ్ యు లుక్ అట్ ద లైఫ్ ఆఫ్ మోసెస్, మోషేను మనం చూసినట్లయితే, వి సీ దట్ హి ఇస్ అ పర్సన్ హూ యూస్ టు గో టు మౌంటైన్స్ అండ్ ప్రే ఫర్ లాట్ ఆఫ్ టైమ్. ఆయన కొండలకి పర్వతములకి ఎక్కువ సమయము ప్రార్థనలో గడిపిన వ్యక్తిగా మనం చూడగలం. ఇఫ్ యు లుక్ అట్ ద లైఫ్ ఆఫ్ డేవిడ్, దావీదు జీవితాన్ని మనం చూచినట్లయితే, బైబిల్ సేస్ దట్ హి ఇస్ సో క్లోజర్ టు ద హార్ట్ ఆఫ్ గాడ్, బైబిల్ సెలవిస్తూ ఉంది దేవుని యొక్క హృదయానికి చాలా సమీపస్థుడు, హృదయానుసారి దావీదు. ఇట్ ఇస్ ఓన్లీ బికాజ్, అది కేవలము ఎలా సాధ్యమైందంటే, ఈవెన్ ఇన్ దేర్ బ్యాడ్ సిచువేషన్స్, వారి కష్ట సమయాల్లో కూడా, ఇన్స్టెడ్ ఆఫ్ టేకింగ్ ఎ బ్యాక్ స్టెప్, వెనుక అడుగు వేసే బదులుగా, దే ప్రే, వారు ప్రార్థించారు. దే కంటిన్యూయల్లీ ప్రే, వారు ఎడతెగక ప్రార్థన చేస్తూనే ఉన్నారు. And they were moving forward. వారు ముందుకు సాగారు. There was a business man and a business woman. ఒక వ్యాపారవేత్త, వ్యాపారస్తురాలు ఒక ఆమె ఉన్నది. And they both had a lot of money. ఇద్దరికి చాలా డబ్బు ఉన్నది. So once when this business woman was trying to make a business deal, ఒక వ్యాపారస్తురాలు వేరే వారితో ఒక వ్యాపారము ఒప్పందం చేసుకునే సమయంలో, she lost everything. Ame samastamanu kolipoyindi, and she had only a particular hope to bring up the business up. Tirigi vyaparanlo punjukovadaniki oke oka nirikshana ame kaligi unnadi. She had only a particular asset to sell that and to rerun her business. Ameku oka aasti unnadi, adi ammitene tirigi vyaparamlo ame prarambhinchagaladu.
సో దిస్ బిజినెస్ మ్యాన్ ద బిజినెస్ మ్యాన్ ద అదర్ పర్సన్ మరి వ్యాపారస్తుడు ఇంకొక వ్యక్తి ఏం చేశాడంటే హూ ఇస్ ద కాంపిటీటర్ ఆఫ్ దిస్ లేడీ ఈ యొక్క వ్యాపారస్తురాలకు పోటీగా నిలిచిన వ్యక్తి He goes to her and he says like this aa vyaparasthudu aa vyaparasthural degiriki velli ane ee rithiga antunnadu you always speak about your God నీవెప్పుడు కూడా నీ దేవుని గురించి మాట్లాడతావు యూ టెల్ ద గ్రేట్నెస్ ఆఫ్ యువర్ గాడ్ నీ దేవుని గొప్పతనం గురించి ఎప్పుడు మాట్లాడతావు హి హస్ డన్ గ్రేట్ థింగ్స్ ఇన్ యువర్ లైఫ్ అండ్ ఎవ్రీథింగ్ నీ జీవితములో సమస్తమును ఆయన గొప్ప కార్యములు జరిగించాడు బట్ లుక్ ఎట్ యు అయితే నిన్ను చూడు యు హావ్ లాస్ట్ ఎవ్రీథింగ్ నీవు సమస్తమును ఇప్పుడు కోల్పోయావు And the business woman started to feel very bad. ఆ వ్యాపారస్తురాలు చాలా బాధపడింది. She went to her room. ఆమె గదిలోనికి వెళ్ళింది. She started to pray more and more. ఇంకా అధికముగా ప్రార్థన చేయడం ప్రారంభించింది. She had only one asset now. ఇప్పుడు ఆమెకు ఒకటే ఒక ఆస్తి మిగిలినది. She needs to sell that and to run this business again. ఆ ఆస్తిని అమ్మివేసి తిరిగి వ్యాపారాన్ని నడిపించాలి. And she was praying to God and praying to God. Ame devuniki prarthistundi prarthistundi. And suddenly she came up with a very beautiful business plan. Ventane ameku vyapara nimittamaina oka manchi aalochana vachindi ameku. And she start and with a prayer she started to move forward. Prarthanato munduku sagindi. And within 1 or 2 years oka samvatsaram leka 2 samvatsaral lope became so successful in our business ame vyaparamlo ento mari jayanni pondukunnadi the other business person when they met he asked her what is your success aa vyaparasthudu ee vyaparasthralni kalusukoni adigadu amma nee vyaparamo laabhallo nadavataniki rahasyam emiti she told ఆమె చెప్పింది యూ పీపుల్ వర్క్ హార్డ్ మీరు కష్టపడి పని చేస్తారు ఐ ప్రేడ్ హార్డ్ టు మై గాడ్ నేను కష్టపడి నా దేవునికి ప్రార్థన చేశాను హల్లెలూయా హల్లెలూయా యు వాంట్ విక్టరీ ఇన్ యువర్ లైఫ్ మీ జీవితంలో మీరు జయాన్ని కోరుతూ ఉన్నారా ఆర్ మేబీ ఆర్ యు గోయింగ్ త్రూ ఎనీ కైండ్ ఆఫ్ టఫ్ టైం లైక్ దిస్ లేడీ వాస్ గోయింగ్ త్రూ ఆ వ్యాపారస్తురాల్లాగా మీరు కష్ట సమయం గుండా మీరు వెళ్తూ ఉన్నారా Yes my dear brothers and sisters అవును నా ప్రియ సహోదరి సహోదరుడా This lady saw the fruit that which God has made ready for her ఆ స్త్రీ దేవుడు సిద్ధపరిచినటువంటి ఫలమును చూసింది Today is your day to see your fruit ఈ దినము మీ దినము మీ ఫలాన్ని చూచే దినము Yes my dear brothers and sisters అవును నా ప్రియ సహోదరి సహోదరుడా And God is ready to break you a big testimony for you దేవుడు మీ జీవితములో మిమ్మలను సాక్షిగా నిలబెట్టడానికి దేవుడు సిద్ధంగా ఉన్నాడు అండ్ హౌ విల్ హీ మేక్ యూ దట్ టెస్టిమోనీ మరి సాక్షిగా ఏ రీతిగా మిమ్మల్ని నిలబెడతాడు వెన్ యూ ప్రే అండ్ వెన్ యూ కమ్ అవుట్ ఆఫ్ ద సిట్యువేషన్ వెరీ సూన్ మీరు ప్రార్థన చేసి మీ కష్ట సమయం నుండి మీరు బయటికి వచ్చిన వెంటనే యూ విల్ కమ్ టు అ సిట్యువేషన్ వేర్ మీరు ఒక పరిస్థితికి వస్తారు ఎలా వస్తారంటే ఇట్ ఈస్ ఓన్లీ గాడ్స్ డూయింగ్ దేవుని యొక్క కార్యము మాత్రమే అని చెప్పే సమయ స్థితికి వస్తారు ఇట్ ఇస్ నాట్ మై ఓన్ స్ట్రెంగ్త్ నా సొంత బలము కాదు అంటారు ఇట్ ఇస్ మై గాడ్స్ డూయింగ్ ఇది నా దేవుడు చేసిన కార్యము ఎస్ అవును యు ఆర్ గోయింగ్ టు ఎక్స్‌పీరియన్స్ దట్ మీరందరూ దీనిని అనుభవించబోతూ ఉన్నారు ఎస్ ఈవెన్ ఇన్ మై ఐ కెన్ టెల్ an example of me మరి నా గురించి ఒక మంచి ఉదాహరణ నేను చెప్తాను ఐ నెవర్ ఎక్స్‌పెక్టెడ్ దట్ I would be a preacher this soon inta twaraga nenu oka bodhakudiga prasangikudiga maaripothanani ennadu uhinchaledu but whenever I was in my bad situations na kashta samayallo nenu unnappudu alla kuda I used to pray to my God na devuniki nenu prarthana chese vaadi and that is what that made me to stand here adhe nannu ee dinamo mee madhyalo nilabettindi if somebody comes and tells that is your talent ఒకవేళ ఎవరైనా వచ్చి కేవలము అది నీ తలాంతు అని చెప్తే ఐ విల్ నెవర్ టెల్ దట్స్ నాట్ మై అబిలిటీ బట్ ఇట్ ఇస్ ఓన్లీ మై గాడ్స్ డూయింగ్ నా సామర్థ్యము కాదు అది కేవలము దేవుని కార్యము అని నేను చెప్తాను బికాజ్ ఐ నో హౌ గాడ్ హస్ లెడ్ మీ అండ్ హౌ గాడ్ హస్ మేడ్ మీ టు స్టాండ్ ఎందుకంటే నేను చెప్పగలను నాకు తెలుసు దేవుడు ఏ రీతిగా ముందుండి నన్ను నడిపించాడు నన్ను ఎలా నిలబెట్టాడో నేను ధైర్యంగా చెప్పగలను God is ready to make you a testimony. దేవుడు నిన్ను సాక్షిగా నిలబెట్టడానికి సిద్ధంగా ఉన్నాడు. And he will make that very soon.
అది త్వరలో మీ జీవితంలో ఆయన చేయబోతూ ఉన్నాడు. ఇఫ్ యు బిలీవ్ యువర్ గాడ్, మీ దేవుని యందు మీరు విశ్వాసం ఉంచి నమ్మినట్లయితే, అండ్ నాట్ టేకింగ్ అ బ్యాక్ స్టెప్ యాస్ ఐ హావ్ టోల్డ్, నేను చెప్పిన రీతిగా వెనుకంజ వేయకుండా, అండ్ గెట్టింగ్ క్లోజర్ టు యువర్ గాడ్ ఎవ్రీ డే, ప్రతి దినము మీ దేవునికి సమీపంగా మీరు వచ్చుట ద్వారా, you can experience the testimony in your life. మీ జీవితములో మీరు సాక్ష్యమును మీరు అనుభవించవచ్చు. Why don't we all stand up and finish it with a small prayer? మనమందరం లేచి నిలబడి చిన్న ప్రార్థనతో మనం ముగిద్దాం. ప్రభువైన యేసు, నీకు వందనములు. థాంక్ యూ ఫర్ విచ్ యు ఆర్ హియర్ ఓ లార్డ్ ఫాదర్. తండ్రి అయిన దేవా, మా మధ్యలో మీరున్నందుకై మీకు వందనములు. థాంక్ యూ హోలీ స్పిరిట్ గాడ్, పరిశుద్ధాత్మ దేవా, మీకు వందనములు. వి వెల్కమ్ హియర్ యు హియర్ రైట్ నౌ. ఇప్పుడే మిమ్మల్ని ఈ స్థలానికి ఆహ్వానిస్తున్నా. హోలీ స్పిరిట్ గాడ్, పరిశుద్ధాత్మ దేవా, మీ కదలిక మాకు అవసరం. Come here, O Lord Jesus. ప్రభు అయిన యేసు, మా యద్దలోనికి రండి. Lord Father, who all are have come here expecting healings in their body. తండ్రి అయిన దేవా, శరీర స్వస్థత కొరకు ఎదురు చూస్తూ వచ్చిన ప్రతి బిడ్డ కొరకై, Lord Father, I pray that right now your power will come upon them right now. తండ్రి అయిన దేవా, అలాంటి వారిపై మీ శక్తి ఇప్పుడే దిగివచ్చును గాక. Lord Father, we believe there is healing in you. తండ్రి అయిన దేవా, మేము నమ్ముచున్నాము నీ యందు స్వస్థత ఉన్నదని నమ్ముచున్నాము. Oh mighty Holy Spirit God, బలమైనటువంటి పరిశుద్ధాత్మ దేవా, we pray that right now they are getting filled with your power. ప్రభువా, ఇప్పుడే మేము ప్రార్థిస్తున్నాము నీ శక్తి చేత ప్రతి ఒక్కరు నింపబడుదురు గాక. విత్ ద సేమ్ రిజరెక్షన్ పవర్, అదే పునరుద్ధరణ శక్తితో, ఐ స్పీక్ లైఫ్ ఇంటు ద ఆర్గన్స్ దట్ హావ్ బీన్ నాట్ వర్కింగ్ దీస్ మెనీ డేస్. ఇన్ని దినాలుగా పరిచేయనటువంటి శరీర భాగములతో నేను మాట్లాడుచున్నాను. వి ఐ కమాండ్ ఇన్ ద నేమ్ ఆఫ్ జీసస్, యేసు నామములో నేను ఆజ్ఞాపిస్తున్నాను, టు లీవ్ దేర్ బాడీస్ రైట్ నౌ. ఇప్పుడే వారి శరీరములను విడిచి వెళ్ళవలసింది ఆజ్ఞాపిస్తున్నాను. ఎవ్రీ రాంగ్ స్పిరిట్, ప్రతి దురాత్మ, every spirit of darkness, prati chikadi shakti which has been tormenting you these many days, inni dinaluga veerini shrama pedutunnatvadi prati duratmana, I pray in the name of Jesus, yesu namamlo nenu prarthisthunna, make them a testimony father, tandriyana deva varini sakshulga meeru nilabettandi, make them a testimony oh lord Jesus, prabhuaina yesu varini sakshulga nilabettandi, who are into temptations and in addiction, prabhuva vyasanalaku ప్రభా, మరి శోధనలకు బానిసైన వారందరి కొరకు మేము ప్రార్థిస్తాం. ఐ ప్రే దట్ యువర్ స్పిరిట్ విల్ ఫిల్ దెం రైట్ నౌ. ఇప్పుడే నీ ఆత్మ చేత వారి నింపబడినట్లుగా ప్రార్థిస్తున్నాను. యెస్ ఓ మైటీ హోలీ స్పిరిట్, బలమైన పరిశుద్ధాత్మ దేవా, ఫిల్ ఎవ్రీబడీ, ప్రతి ఒక్కరిని ఇప్పుడే నింపండి, నింపండి, నింపండి. యెస్ లార్డ్ జీ, అవును ప్రభువైన యేసు, వి క్లెయిమ్ హీలింగ్స్ ఇన్ యువర్ ప్రెషియస్ నేమ్. మీ ప్రశస్తమైన నామములో మేము స్వస్థతలను సొంతము చేసుకుంటున్నాం. ఇన్ ద నేమ్ ఆఫ్ జీసస్ ఐ డు ప్రే, ఆమేన్. యేసు నామములో నేను ప్రార్థిస్తున్నాను, ఆమేన్, ఆమేన్. బ్రదర్ జే జెడ్సన్ అబ్రహం, గిఫ్ట్ ఆఫ్ జీసస్ మినిస్ట్రీస్, పోస్ట్ బాక్స్ నంబర్ 42, ఎల్బి నగర్, తిలక్ రోడ్, వరంగల్ 2, తెలంగాణ స్టేట్, ఇండియా. ఇప్పుడు బ్రదర్ జెడ్సన్ అబ్రహం గారు మరియు డాక్టర్ పీత జెడ్సన్ గారు ఎన్నో అద్భుతమైనటువంటి వర్తమానాలు మరియు పాటలను యూట్యూబ్లో మరియు ఫేస్బుక్ ద్వారా మీరు వీక్షించవచ్చు. యూట్యూబ్ అడ్రస్ జెడ్సన్ అబ్రహాం, ఫేస్బుక్ బ్రదర్ జెడ్సన్ అబ్రహాం. ప్రభు మిమ్మల్ని దీవించును గాక.